อุ๋งอิ๋งทำแบบนี้อยู่แบบยาวๆ ไปเลย หล้าน้อยอุ๋งอิ๋งเฮ็ดหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล คลิปที่ 3 ของมื้อนี้ครับพี่น้อง ซอยเบิ่งซอยแยงแหน่เด้อครับเด้อ สิค่อยเป็นค่อยไป สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล้าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ อุ๋งอิ๋งทำแบบนี้ เฮ็ดแบบนี้ อยู่แบบยาวๆ เฮ็ดแบบใดนั้น ก่อนอื่นเด้อครับเด้อ มื้อแลงนี้ อย่าลืมอย่าพลาดไปให้กำลังแรงเชียร์ แรงใจ หล้าน้อยอุ๋งอิ๋ง ทางด้านอำเภอศรีบุญเรือง จังหวัดหนองบัวลำภู นำกันหลายๆ เด้อครับเด้อ มื้อแลงเพิ่นว่าบัตรการกุศลว่าซั่น พี่น้องป้องปายก็อย่าลืมไปร่วมการร่วมงานเพิ่น ไปให้กำลังแรงเชียร์แรงใจศิลปินสาวน้อยเพชรบ้านแพง โดยเฉพาะศูนย์หน้าโตเป้าอย่างหล้าน้อยอุ๋งอิ๋ง นี่ล่ะเป็นบุคคลบุคลากรผู้ที่สำคัญเป็นอย่างยิ่งของสาวน้อยเพชรบ้านแพง จั่งใดจั่งว่าจั่งซั่นครับ นั่นละตามหัวข้อเรื่อง หัวข้อคลิปเรื่องหลักนั่นล่ะครับ อุ๋งอิ๋งทำแบบนี้ อยู่แบบยาวๆ ศิลปินครับ บ่แม่นแต่ขายเสียงอย่างเดียว เสียงเป็นอันดับต้นๆ แต่เรื่องหยังครับที่มีส่วนสำคัญเป็นอย่างมาก บุคลิก อัตลักษณ์ ความเป็นโตเป็นตน ต่อมานั่นคือการปฏิบัติตน การปฏิบัติโตนั่นเอง หล้าน้อยอุ๋งอิ๋ง ถือว่าครบเครื่อง บ่ว่าจะเป็นหน้าตา บ่ว่าจะเป็นอัตลักษณ์ เอกลักษณ์เป็นของเจ้าของเอง แล้วก็การประพฤติตนประพฤติโต ถือว่าเป็นศิลปินที่บ่มีข่าวคราวเรื่องเสียๆ หายๆ ตั้งแต่เข้ามาอยู่ในองค์กรสาวน้อยเพชรบ้านแพง เฮาสิเห็นมากมายหลายผู้หลายคน เข้ามาใหม่ๆ ดังเปรี้ยงป้าง มีชื่อลือกระฉ่อน บ่ได้เป็นเรื่องที่ดี บ่ได้เป็นเรื่องที่งามครับ ถ้าลือกระฉ่อนในเรื่องที่ดี ในเรื่องที่งามนี่ น่ายกย่อง น่าสรรเสริญ แต่ลือในสิ่งที่บ่ดี สิ่งที่บ่งามนี่ มันบ่น่าสรรเสริญ ณ ปัจจุบันมันเป็นโลกของโซเชียล ดังเร็ว ดับเร็วเฉกเช่นเดียวกัน ถ้าบ่รักษามาตรฐานของเจ้าของให้ดี บ่รักษาภาพลักษณ์ให้ดี อยู่ได้บ่ดน ทนได้บ่นานครับ อยู่ได้บ่ดน นั่นคือศิลปิน ทนได้บ่นาน นั่นก็คือแฟนคลับ FC เปิดนาย โดยเฉพาะเรื่องความประพฤติ อย่างหล้าน้อยอุ๋งอิ๋งนี่ จั่งใดจั่งว่าอยู่ดน อยู่ทน อยู่นาน เนื่องด้วยการปฏิบัติตน การปฏิบัติโตของหล้าน้อยอุ๋งอิ๋งนี่เป็นคนที่สม่ำเสมอ บ่เป็นคนปิ้นป้อน บ่ได้เป็นคนโตตลบตะแลง คิดจั่งใดเว้าออกมาแนวนั้น เป็นคนใสๆ ซื่อๆ มีอัตลักษณ์ เอกลักษณ์ของเจ้าของคือเป็นเด็กน้อยบ้านๆ ใสๆ ซื่อๆ เว้าแบบโผงผาง คือคิดหยังได้เว้าออกมาโลด บ่มีความใน บ่มีลับลมคมใน นั่นคือมีแต่ความจริงใจให้กับแฟนคลับ เอฟซี ตั้งแต่แรกเริ่มเดิมที รักษาภาพลักษณ์ของเจ้าของ รักษาคำเว้าคำจาของเจ้าของ บ่มีเด็กน้อยในวงการหมอร้องหมอลำคนใดได้ออกมาเปิดเผยความจริงใจออกสื่ออย่างหล้าน้อยอุ๋งอิ๋งมาก่อน ว่าสิทุกข์สิยากสิลำบากจั่งใดก็สิอยู่กับพ่อโจ สัญญาเอาไว้ตั้งแต่อายุ 16 ปี ตั้งแต่กำลังมีชื่อเสียง กำลังโด่งดัง กำลังมีแฟนคลับ เอฟซี หลายคนเข้ามาถามนะ ตอนนั้นดังแล้ว สิไปจากพ่อโจบ่ หล้าน้อยอุ๋งอิ๋งได้ออกมาอัดคลิปเว้าคลิปว่า หนูบ่ไป หนูจะอยู่กับพ่อโจ ด้วยความสัตย์จริง ด้วยความสัตย์ซื่อ ตั้งแต่บัดนั้นจนมาถึงเท่าบัดนี้ นั่นคือความจริงใจของเด็กน้อยคนหนึ่งครับ อุ๋งอิ๋งคนนี้ไม่ลืมพระคุณ สมกับเพลงที่พ่อโจเพิ่นแต่งให้ น้ำตาอีหล้าน้อย ทนลำบากตากตำกับดราม่าต่างๆ นานา ได้พ่อเป็นที่ปรึกษา จั่งก้าวข้ามผ่านพ้นเข้ามาได้ ณ ปัจจุบัน ก็ถือว่าเป็นสิ่งที่ดี เป็นสิ่งที่งาม รักษาสิ่งดีๆ อย่างนี้ หล้าน้อยอุ๋งอิ๋ง ดังไปแบบยาวๆ อยู่ไปแบบยาวๆ ชื่อเสียงยังคงอยู่ ชื่อเสียงยังคงทน ยังเป็นที่เล่าขาน ยังเป็นที่เล่าลือไปอีกโดน นี่ระยะเวลายังบ่ทันถึง 3 ปี หลายผู้หลายคนคิดว่าหล้าน้อยอุ๋งอิ๋งมาหลายปีดีดักแล้ว แต่บ่ทันถึง 3 ปี แต่สร้างวีรกรรมนี่มากมาย ล้วนแล้วเป็นแต่สิ่งที่ดี สิ่งที่งาม ให้มันเกิดขึ้นในวงการหมอร้องหมอลำ ให้มันเกิดขึ้นในวงการบันเทิง นี่แหละครับ เป็นสิ่งที่หาได้ยากเป็นอย่างยิ่ง แฟนคลับ เอฟซี ก็เลยบ่เปิดบ่นาย แฟนคลับ เอฟซี ก็เลยฮักแพง มีแฟนคลับ เอฟซี เข้ามาเรื่อยๆ สำหรับการประพฤติตน การประพฤติโตของหล้าน้อยอุ๋งอิ๋งแบบนี้ เป็นศิลปินหนึ่งเดียวที่มีแฟนคลับ เอฟซี ได้มาบนบานศาลกล่าว นำของมาแก้บอกแก้บน นี่ครับ เป็นสิ่งเดียวในโลก บ่เคยพบ บ่เคยพ้อมาก่อน มันเป็นความเชื่อส่วนบุคคล เอา คลิปนี้ฝากต้อนเรื่องราวเอาไว้แต่เพียงส่ำนี้ครับพี่น้อง พ้อกันคลิปหน้า ดูแลสุขภาพเด้อครับเด้อ สบายดีครับผม